އެކޮށް ތިބޭފުޅުންގެ މުމްތާޒް. މުމްތާޒް މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. މުމްތާޒް ވެސް ތިން ކުއްޖަކު ނަގައިގެން، ތިން ބައިވެރިޔަކު ނަގައިގެން މިހާރު ތި ތައްޔާރު ކުރަމުން ދަނީ ބޮޑު މުބާރާތަކަށް. ކިހާ ހިސާބަކަށް ޕްރެކްޓިސް ގޮއްސިތޯ؟ ދެން ފުޓްބޯޅައިގެ ވާހަކަ އަޑު އިވުނީމަ ދެން އަސްލު ފުޓްބޯޅަ ޓީމަށް އެއް ޓީމު އަނެއް ޓީމަށް ހަމަ ކުރި ހޯދަން ދަނޑުމަތީގަ ދެ ޓީމު މި ކުޅެނީ ހަމަ ވެއްޖެ. ކޮންމެ ޓީމެއް ވެސް މަސައްކަތް ކުރާނެ ހަމަ ކުރި ހޯދަން. އެހެން މި މުބާރާތުގަ ވެސް އަސްލު އުއްމީދު ކުރަނީ ހަގީގަތަށް ވިސްނާ ކަމަށް ވަންޏާ، އުއްމީދު ކުރަނީ ރަނގަޅު ކޮލިޓީއެއްގެ ދެން ވީވަރަކުން ހަމަ އެންމެ ރަނގަޅު. މުޅި ޖުމްލަ 15 ބައިވެރިން މި މުބާރާތުގަ ވާދަ ކުރާއިރުގަ ކޮންމެ ކޯޗަކުވެސް ތިން ބައިވެރިޔަކު ޓްރޭން ކުރަނީ. ކޮންމެއަކަސް މުބާރާތް ނިމިގެން ދާއިރުގަ އެންމެ ކުއްޖަކު މީގެ އެއްވަނައަށް ދާނީ. މިހާތަނަށް ތިން ކޯޗުންގެ ވެސް އަޒުމަކީ ހަމަ އެއް އަޒުމެއް. ސިއްސުވާލުން، އަޅުގަނޑުމެންގެ އޯޑިއެންސް ސިއްސުވާލުން އެންމެ ފަހުވަގުތާ ހަމައަށް ވެސް އެ ކޯޗަކު ނެރޭ ވޯކަލިސްޓެއް އެހެންނޫންތޯ؟ އެންމެ ކުރީގަ ހުރުން ހުރިހާ މި ކޯޗުންގެ ޓާގެޓަކީ. ދެން މި ކުރު މުއްދަތުގެ ތެރޭގަ މިހާރު މުމްތާޒް ބޭނުންވާ ވަރަށް ކުދިން ހާނާލެވިއްޖެތޯ؟ ހަގީގަތަށް ބުނަންޏާ ވަރަށް އުނދަގޫ މި ވާހަކަ ދައްކަން. އެއީ، ޓަސްލާފަ މިހެން ކުދިންތަކެއް ގާނާލަން މިހެން ލިބުނީމަ، އަނެއްކާ އާދައިގެ މުބާރާތެއް ނޫން، ހަމަ މުޅި ރާއްޖެއަށް ހުޅުވާލެވިފަ މުބާރާތެއް. ދެން ނަގާ ނެގިފަ ތިބި ކުދިންނާ އަޅާ ބަލާއިރުގަ ހަމަ ދެން އުއްމީދު ކުރަނީ އިރާދަކުރެއްވިޔާ ހަމަ މި ފަހަރު އަޅުގަނޑުމެންގެ މި މަސައްކަތަކީ ހަމަ އެމްއެމްބީސީން އަދި މި ދިވެހި ރައްޔިތުން ވެސް ހަމަ މި ޓީވީ ބަލަމުންދާ ހުރިހާ ދިވެހި ރައްޔިތުން ވެސް ހަމަ ގަބޫލު ކުރާ ރަނގަޅު އެންމެ ފުރިހަމަ މުބާރާތަކަށް ވުން ހަމަ. އެގޮތުން އެ އުއްމީދުގަ ހަމަ މަސައްކަތް ކުރަނީ ހަމަ ރަނގަޅު ވޯކަލިސްޓުން އުފެއްދޭތޯ ހަމަ. ދެން ތިހެން ދަންނަވާއިރު އެއްވެސް ވަރަކަށް ފިނިވޭތޯ؟ ދެން ތިބި މި ކޯޗުންގެ ނަން އިވިފަ ނޫނީ، ދެން ތިބި ކޯޗުން އެ ތައްޔާރު ކުރާ ކުދިން ފެނިފަ އެއްވެސް ވަރަކަށް ފިނިވޭބާ؟ އަޅުގަނޑު ވެސް ގާތްގަނޑަކަށް މިކަހަލަ ހަމަ ގޮތަކަށް ނުކުމެގެން މި ދާއިރާގަ މަސައްކަތް ކުރަން މި ފެށީ. އެހެންވީމަ އަޅުގަނޑަށް ހަގީގަތުގަ ފިންޏެއް ނޫން ހަމަ އެއްގޮތަކަށް ވެސް. އަޅުގަނޑަށް ވަނީ ހަމަ ވަރަށް އެކޭ ބުނާހެން ހަމަ ޗެލެންޖެއް ކޮށްލާ ހިތްވޭ ހަމަ. އެހެން އިރާދަކުރެއްވިޔާ މި ޗެލެންޖު ކޮންމެސް އެއްބަޔަކު ކާމިޔާބު ކުރާނެ. ދެން އަޅުގަނޑަކަށް ސީދާ ދަންނަވާކަށް ނުކެރޭނެ. އެއީ މުމްތާޒެކޭ ވެސް ނޫނީ ދެން އެތިބަ ހަތަރު ކޯޗުންނެކޭ ވެސް. އެންމެ ފަހު ވަގުތު ނަތީޖާ ނިކުމެގެން ދާނީ. ކޮންމެއަކަސް އަޅުގަނޑުމެންނާއެކު ތި ހިއްސާ ކޮށްލެއްވި މައުލޫމާތުކޮޅަށްޓަކާ ހަމަ ފަށްފަށުން ޝުކުރިއްޔާ. މިހާރުވެސް ހަމަ ކުދިން ތައްޔާރު ކުރުމުގަ މުމްތާޒް ވެސް ވަރަށް އަވަދިނެތި އުޅުއްވަނީ. ދެން އަޅުގަނޑު އަދި ކުޑަކުޑަ އެއްޗެއް ބުނެލާނަން. ދެން މި ފުރުސަތުގަ ދެން ހަމަ ގާތްގަނޑަކަށް މި އަޅުގަނޑު މި ދާއިރާޔާ ހަމަ ތަންކޮޅެއް ދުރުގަ މި އުޅެވުނީ. އެހެންވީމަ އަޅުގަނޑު މި ދާއިރާއިން އަނެއްކާވެސް ހަމަ ކުޑަކޮށް ކާރި މި އަޅުގަނޑުމެން މި ކިޔާ ލަވަތަކާ އެއްޗިހި އަޑުއަހާ ބަލާ މި އަޅުގަނޑުމެންގެ ފޭނުންނަށް ހަމަ ބުނެލަން އޮތް ވާހަކަޔަކީ މީގަ އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ ހަމަ ވީ އެންމެ ރަނގަޅަކަށް ހަމަ އެންމެ ރަނގަޅު ގޮތުގައި އަޅުގަނޑަށް ވީ އެންމެ ރަނގަޅަކަށް ހަމަ ތައްޔާރު ކުރެވޭތޯއޭ މި ކުދިން މި މަސައްކަތް ކުރަނީ. ދެން އޭގަ އެކި މީހުންނަށް ކަމުދާނީ އެކި ލަވަކިޔުންތެރިން، އެކި އަޑު. އެހެން އަޅުގަނޑަށް ވީ ހަމަ އެންމެ ރަނގަޅަކަށް އަޅުގަނޑު މަސައްކަތް ކުރާނަން. ދެން މި ފުރުސަތުގަ އަޅުގަނޑު ހަމަ މި އެމްއެމްބީސީގެ ވެރިންނަށާ ހީވާގި މުވައްޒަފުންނަށް ހަމަ ޝުކުރު ދަންނަވާލަން. ޓެލެކޮމް ފެއާ.